వెల్కమ్ టు మై ఛానల్. ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూస్తుంటే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. బెండకాయ పొట్లం ఎలా తయారు చేసుకోవాలో చూద్దాం. ఫస్ట్ దానికోసం శనగబ్యాళ్ళు, మినపబ్యాళ్ళు వేసి గోల్డెన్ కలర్ వచ్చే వరకు 2 మినిట్స్ ఫ్రై చేయాలి. అలానే కొంచెం జీలకర్ర, 4 వెల్లుల్లి, ఎండుమిర్చి కూడా వేసి బాగా గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేయాలి. తర్వాత కొన్ని చెనక్కాయ పప్పులు వేసుకుంటే చాలా రుచిగా ఉంటుంది. ఫస్ట్ మిక్సీ జార్ తీసుకొని ఎండుమిర్చి మనం ముందుగా ఫ్రై చేసుకున్న కొంచెం పసుపు, తర్వాత చెనక్కాయ పప్పులు వేసి చెనక్కాయ పప్పులు కూడా డ్రై చేసుకొని వేసుకుంటే చాలా బాగుంటుంది. బెండకాయల్ని ఒక చాక్ తీసుకొని మధ్యకి కట్ చేసుకోవాలి. మనం మిరపకాయ పొట్లానికి ఎలా కట్ చేస్తామో అలా కట్ చేసుకొని మనం ముందుగా రెడీ చేసుకున్న దాన్ని అలా ఆ పొట్లంలోకి పెట్టుకోవాలి అంతే. తర్వాత ఒక బాండీ పెట్టి దాంట్లో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసి మనం ముందుగా రెడీ చేసుకున్న పొట్లాన్ని దాంట్లో వేసి బాగా ఫ్రై చేయాలి. అంతే, ఎంతో రుచికరమైన బెండకాయ ఫ్రై రెడీ. ఎవరికైనా సూపర్ టేస్ట్. Subscribe my channel. Thank you for watching.